హాయ్ ఫ్రెండ్స్, నా పేరు వంశీ. మీరు చూస్తున్నారు వంశీ ఎలక్ట్రికల్ వర్క్స్ ఇన్ తెలుగు యూట్యూబ్ ఛానల్. ఈ వీడియోలో నేను మీకు బడ్జెట్లో ఒక మంచి డ్రిల్లింగ్ మిషన్ అయితే నేను మీకు ఈ వీడియోలో అన్బాక్సింగ్ అయితే చేసి చూపిస్తాను. ఈ మిషన్తో పాటు మనకి ఏమేమి కంటెంట్స్ అనేది వస్తాయి అనేది నేను మీకు అన్బాక్సింగ్ చేస్తూ చూపిస్తాను. ఓకేనా? లేట్ చేయకుండా మనం వీడియోలోకి అయితే వెళ్ళిపోదాం. ఇది మీకు బుల్లాక్స్ మిషన్ ఈ విధంగా ఉంటుంది. మీకు రెడ్ అండ్ బ్లూ కాంబినేషన్లో అయితే ఉంటుంది మిషన్ అనేది. బుల్లాక్స్ అని రాస్తుంది. ఇక్కడ మీకు పవర్ టూల్స్ అయితే రాస్తుంది. మీకు మిషన్ కూడా రెడ్ కలర్ బ్లాక్ కలర్లో అయితే ఉంటుంది కాంబినేషన్ అనేది. మీకు రోటరీ హ్యామర్ అనేది కింద రాస్తుంది. అలాగే మీకు ఇక్కడ మోడల్ నెంబర్ వచ్చి BX-H126 అయితే రాస్తుంది. ఇది మీకు 26 mm ఉన్నటువంటి హ్యామర్ డ్రిల్లింగ్ మిషన్ ఇది. ఇది మీకు బాక్స్ విషయానికి వస్తే మీకు ఇది చైనా డ్రిల్లింగ్ మిషన్. ఇది మీకు సింపుల్గా ప్యాకింగ్ అయితే ఈ విధంగా మనం రిమూవ్ చేసుకుంటే మనకి వాళ్ళు షాప్ వాళ్ళు ఇచ్చేటప్పుడు మనకి చెక్ చేసేస్తారు మిషన్ అనేది పనిచేస్తుందా లేదనేది. ఒకసారి మనకి చెక్ చేసి అయితే ఇస్తారు. ఇక్కడ మీకు బాక్స్ కూడా చూసుకోవచ్చు, బాగుంది, మంచి డ్యూరబిలిటీగానే ఉంది బాక్స్ అనేది. మీకు ఇక్కడ బుల్లాక్స్ అని రాస్తుంది మీకు బాక్స్ మీద కూడా. మనం ఒకసారి ఓపెన్ చేసి చూద్దాం లోపల ఏమేమి కంటెంట్ ప్రొవైడ్ చేస్తున్నారో. ఇది మనకి రోటరీ హ్యామర్ పవర్ టూల్స్ అనేది రాస్తుంది. ఇది మీకు యూజర్ మాన్యువల్. ఇది మేడ్ ఇన్ PRC అంటే ఇది మీకు చైనా మిషన్. ఇది మేడ్ ఇన్ PRC. మనకు ముందుగా చూసుకుంటే డ్రిల్లింగ్ మిషన్ అయితే చూసుకోవచ్చు. ఇది మీకు రెడ్ కలర్ బ్లాక్ కలర్ కాంబినేషన్లో అయితే ఉంది. మనకి ఇది పవర్ టూల్స్ అయితే రాస్తుంది. మీకు రోటరీ హ్యామర్ స్టిక్కర్ చూసుకుంటే 220 volts 50 Hz అని ఉంది. 1250 watt ఉన్నటువంటి మోటార్. ఇది మీకు 1300 RPM. ఇది మీకు 26 mm అయితే రాస్తుంది. మీరు ఎప్పుడైనా సరే డ్రిల్లింగ్ మిషన్ అనేది తీసుకుంటే మీకు అబౌవ్ 1 kW ఉన్నటువంటి వాటేజ్ అయితే తీసుకోండి. అవే మీకు పెర్ఫార్మెన్స్ అయితే బాగా పనిచేస్తాయి డ్రిల్లింగ్ మిషన్స్ విషయానికి వస్తే. ఓకేనా? ఇది మనకి మిషన్. మనకి సూట్ కేసుతో పాటు కొన్ని యాక్సెసరీస్ అనేది ఇచ్చారు. అవి ఏమిటో ఇచ్చారో చూద్దాం ఒకసారి. ఇది మనకి లెవెల్ అడ్జస్ట్మెంట్ చేసుకునేది. ఇది మనం మిషన్కి అయితే బిగించుకుని ఈ మనకి హోల్ అనేది బిట్ అనేది ఎంత లోతు వరకు అయితే వెళ్ళాలి, ఎంత లోతు వరకు అయితే వెళ్ళకూడదు అనేది యూజ్ అవుతుంది. మ్యాక్సిమం ఇది ఎవరు యూజ్ చేయరు అనుకోండి, వాళ్ళు ఇస్తారు కంపెనీ వాళ్ళు. తర్వాత మనకి కొన్ని డ్రిల్ బిట్స్ అయితే ఇచ్చారు. ఈ డ్రిల్ బిట్స్ అనేది ఎంతెంత MM అనేది చూపిస్తాను మీకు. ఇందులో మనకి కొన్ని డ్రిల్ బిట్స్ ఇచ్చారు కదా, ఇవి మీకు చూపిస్తాను చూడండి. ఇది వచ్చి మీకు 6 mm డ్రిల్ బిట్. ఇది 6 mm డ్రిల్ బిట్. తర్వాత మీకు ఇది వచ్చి 8 mm డ్రిల్ బిట్ హ్యామర్ బిట్. ఇది కూడా ఇది వచ్చి మీకు 10 mm డ్రిల్ బిట్. ఈ బిట్స్ అనేవి అంత క్వాలిటీ అయితే బాగోవు, మనం సెపరేట్గా బిట్స్ అయితే తీసుకోవాలి. అలాగే వచ్చి మనకి పాయింట్ సిజిల్. ఇది వచ్చి మీకు ఫ్లాట్ కోల్డ్ సిజిల్. ఇది మనకి చిప్పింగ్ అయితే చేయడానికి యూజ్ అవుతుంది. ఈ మిషన్స్ తోటి చిప్పింగ్ అయితే చేయకండి, మిషన్లు అయితే పోతాయి. ఓన్లీ మీకు హ్యామరింగ్ కోసం అయితే యూజ్ చేయండి. ఈ బిట్లు అయితే అంతగా బాగోవు, నేను అందుకని కొత్త బిట్లు అయితే తీసుకున్నాను. బిట్లు మీకు నేను టపారియా కంపెనీకి సంబంధించినటువంటి డ్రిల్లింగ్ బిట్స్ అయితే తీసుకున్నాను. మీకు టపారియా కంపెనీ డ్రిల్ బిట్స్ అయితే తీసుకున్నాను. యాక్చువల్లీ మీకు ఇది మా బ్రదర్ డ్రిల్లింగ్ మిషన్. ఇది మా బ్రదర్ అయితే కొత్త డ్రిల్లింగ్ మిషన్ అయితే కొనమన్నాడు, అందువల్ల నేను డ్రిల్లింగ్ మిషన్ అయితే కొన్నాను. ఇది మీకు మా బ్రదర్ ఏం చేస్తారంటే ఏసీలు ఫ్రిడ్జ్లు వాషింగ్ మిషన్ టెక్నీషియన్, తనకైతే డ్రిల్లింగ్ మిషన్ ఒకటి కావాలి. యాక్చువల్లీ నా దగ్గర ఒక డ్రిల్లింగ్ మిషన్ ఉంది, ఇద్దరికి ఇబ్బంది అయిపోతుందని తను కొత్త డ్రిల్లింగ్ మిషన్ అయితే కొనమన్నాడు. అందువల్ల ఈ మిషన్ అయితే నేను తీసుకోవడం జరిగింది. ఇవి వచ్చేసరికి మీకు టపారియా డ్రిల్ బిట్స్. ఇవి ఇక్కడ టపారియా డ్రిల్ బిట్స్లో మీకు 12 mm డ్రిల్ బిట్ ఇది. అలాగే మీకు 6 mm లాంగ్ బిట్. అలాగే మీకు ఇది 10 mm బిట్. ఇది మీకు టపారియా బిట్స్ అనేవి ఎందుకు కొంటానంటే టపారియా బిట్స్ అయితే మీకు చాలా బాగుంటాయి. మీకు ఓపెన్ చేసి చూపిస్తాను. ఇది మీకు టపారియా 1 feet ఉన్నటువంటి డ్రిల్ బిట్. ఇది అలాగే మీకు ఇది టపారియా 6 mm ఉన్నటువంటి డ్రిల్ బిట్. ఇది మీకు అలాగే మీకు టపారియా 10 mm డ్రిల్ బిట్స్. ఇది టపారియా బిట్స్ అనేది ఎందుకు కొంటానంటే ఇక్కడ మీకు ఫ్రంట్ ఎడ్జెస్ అయితే బాగుంటాయి. చూడండి మీకు డైమండ్ ఆకారంలో ఉంటాయి బిట్ ఎడ్జ్ అనేది. మీకు జూమ్ చేస్తాను చూడండి. మీకు 4 ఎడ్జ్లు అయితే ఉంటాయి. మీకు ఈ 4 ఎడ్జ్లో మనం హోల్ అనేది వేస్తున్నాం అనుకోండి, వాల్కి కానీ కాంక్రీట్ కానీ హోల్ అనేది వేస్తే మీకు చాలా స్పీడ్గా పడుతుంది హోల్ అనేది. మీకు మిషన్ మీద కూడా భారం అయితే పడకుండా ఉంటుంది. ఎవరైనా బిట్స్ తీసుకునే విషయానికి వస్తే టపారియాలో మీకు 4 edges ఉన్నటువంటి బిట్స్ అయితే తీసుకోండి. టపారియాలో మీకు 2 edges ఉన్నటువంటి డ్రిల్ బిట్స్ కూడా ఉంటాయి, అవి అయితే తీసుకోకండి, ఇవి బాగుంటాయి. ఓకేనా? ఇది మీకు బిట్స్ విషయానికి వస్తే నేను ఒకసారి మిషన్కి పవర్ అయితే కనెక్ట్ చేశాను. మీరు ఒకసారి సౌండ్ అయితే వినవచ్చు. మిషన్ ఈ విధంగా వస్తుంది. ఇది మీకు హ్యామర్లో ఉంది బిట్. ఒక డ్రిల్ బిట్ అయితే లాక్ చేసి చూపిస్తున్నాను చూడండి. ఇప్పుడు మీకు ప్రజెంట్ అయితే హ్యామర్లో అయితే ఉంది.
హ్యామర్లో ఉందనుకోండి మీకు బిట్ అనేది ఫ్రంట్కి బ్యాక్కి మీకు గుద్దుతుంది, మీకు రొటేట్ అవుతుంది. ఇది మీకు హ్యామరింగ్ చేస్తుంది. అదే మనం జీరోలో పెట్టుకున్నాం అనుకోండి, జీరోలో ఓన్లీ మీకు రొటేట్ అవుతుంది, హ్యామరింగ్ అయితే చేయదు. ఇది మీకు జీరో. ఆల్రెడీ డ్రిల్లింగ్ మిషన్స్ యూజ్ చేసే వాళ్ళకి దీని గురించి తెలుసు. ఎవరైతే బిగినర్స్ ఉంటారో వాళ్ళకైతే నేను ఎక్స్ప్లెయిన్ చేస్తున్నాను, ఓకేనా. తర్వాత మీకు వచ్చి ఇక్కడ చిప్పింగ్ అయితే ఉంది. ఇక్కడ మీకు చిప్పింగ్ అయితే ఉంది, చూసారా. చిప్పింగ్ అయితే మీకు గుద్దుతుంది. మీకు చిప్పింగ్ విషయానికి వస్తే మీకు డ్రిల్ బిట్ అయితే రొటేట్ అవ్వదు, కానీ మీకు డ్రిల్ బిట్ ఫ్లాట్ కోల్డ్ సిజిల్, పాయింట్ సిజిల్ ఉంది కదా, వాటిని అయితే మీకు వెనక్కి ఎదురుకైతే మీకు పుష్ చేస్తుంది. ఇది మీకు చిప్పింగ్ మోడ్ అయితే మీరు యూజ్ చేయకండి. ఎవరైతే టెక్నీషియన్స్ ఉన్నారో వాళ్ళైతే హ్యామరింగ్ అన్న యూజ్ చేయండి, లేకపోతే జీరో అన్న యూజ్ చేసుకోండి, ఓకేనా. చూసారు కదా ఫ్రెండ్స్, బుల్లాక్స్ డ్రిల్లింగ్ మిషన్ అనేది మీకు అన్బాక్సింగ్ అనేది మీకు నచ్చింది అనుకుంటున్నాను. అలాగే మీకు ఈ బుల్లాక్స్ డ్రిల్లింగ్ మిషన్ అనేది మీకు మన ఛానల్లో గతంలో గివ్ అవే కూడా పెట్టాను. గివ్ అవే అనేది మన ఛానల్ సబ్స్క్రైబర్ ఒకరికి అయితే గివ్ అవే అయితే గెలుచుకున్నారు. నేను ఆ వీడియో కూడా ఇక్కడ నేను ఎండ్ వీడియోలో అయితే పెడతాను, ఒకసారి ఆ వీడియో కూడా చూడండి. గివ్ అవేలో అనేది ఎంతమంది పార్టిసిపేట్ చేశారు, గివ్ అవే అనేది ఎవరు గెలుచుకున్నారు అనేది కూడా మీకు తెలుస్తుంది. ఈ డ్రిల్లింగ్ మిషన్ అనేది యాక్చువల్లీ నా దగ్గర ఒక డ్రిల్లింగ్ మిషన్ అయితే ఉంది, ఎర్టిగో గోల్డ్ అనేది ఉండేది, అది మీకు చైనా డ్రిల్లింగ్ మిషనే. ఇది కూడా మీకు చైనా డ్రిల్లింగ్ మిషనే. బుల్ ఆక్స్ అని ఉంటుంది, ఇది మీకు షాప్లో చెక్ చేసేస్తారు. తర్వాత ఏమన్నా మీకు ఫీల్డ్ పోయినా, ఆర్మేచర్ పోయినా, కార్బన్ బ్రషెస్ పోయినా రిపేర్ అయితే చేయించుకోవచ్చు. మీకు మిషన్ అనేది రేట్ వచ్చేసరికి మీకు 2800 రూపాయలు మీకు మిషన్ అనేది, ఓకేనా. మీకు 26 mm ఉన్నటువంటి హ్యామర్ డ్రిల్ మిషన్. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి. అలాగే ఇంతవరకు మన ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే కింద కనిపిస్తున్నటువంటి రెడ్ కలర్ సబ్స్క్రైబ్ అని ప్రెస్ చేసి తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అలాగే మన ఛానల్లో మరిన్ని ఎలక్ట్రికల్ వీడియోస్ అనేవి వస్తూనే ఉంటాయి. అంతేకాకుండా మన ఛానల్లో ఉన్నటువంటి ఎలక్ట్రికల్ వీడియోస్ని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్తో షేర్ చేయండి. ఈ వీడియోకి ఇంతే, మళ్ళీ మనం నెక్స్ట్ వీడియోలో కలుసుకుందాం. బాయ్ ఫ్రెండ్స్.